సుమన్ టీవీలో మీ పర్సనల్ అండ్ బిజినెస్ ప్రమోషన్స్ కోసం కింది నెంబర్కి కాంటాక్ట్ చేయండి. వరద బాధితులకు విరాళాలిచ్చేందుకు టాలీవుడ్ కదిలింది. హీరోలు తెలుగు రాష్ట్రాలకు సాయం అందిస్తున్నారు. ఇప్పటికే చిరంజీవి, ఎన్టీఆర్, పవన్, బాలకృష్ణ, మహేష్ బాబు, ప్రభాస్, విశ్వక్సేన్, డీజే టిల్లు, హీరో సిద్ధు వంటి హీరోలతో పాటు వైజయంతి మూవీస్ అధినేత అశ్వనీ దత్, దర్శకులు త్రివిక్రమ్, దర్శక నిర్మాతలు విరాళం అందించారు. తాజాగా ఐకాన్ స్టార్ అల్లు అర్జున్ భారీ విరాళం ప్రకటించారు. ఏపీకి 50 లక్షలు, తెలంగాణకు 50 లక్షల చొప్పున 2 రాష్ట్రాలకు ₹1 కోటి విరాళం ఇచ్చారు. ఈ మేరకు అల్లు అర్జున్ ట్వీట్ చేశారు. తెలుగు రాష్ట్రాల్లో వర్షాల వల్ల జరిగిన నష్టాన్ని, విషాదాన్ని చూసి నేను ఎంతగానో బాధపడ్డాను. ఈ విపత్కర సమయంలో సహాయక చర్యలకు మద్దతుగా 2 రాష్ట్రాల సీఎం రిలీఫ్ ఫండ్లకు మొత్తం ₹1 కోటి విరాళంగా ఇస్తున్నాను. అందరి కోసం ప్రార్థిస్తున్నాను అంటూ అల్లు అర్జున్ ట్విట్టర్లో రాసుకొచ్చారు. భారీ వర్షాల కారణంగా 2 తెలుగు రాష్ట్రాలు అతలాకుతలమైన విషయం మనకు తెలిసిందే. వరద ముంపు ప్రాంతాల్లో చిక్కుకున్న వారు రోజులు గడుస్తున్నా ఇంకా బిక్కుబిక్కుమంటూనే గడుపుతున్నారు. చాలా మందికి చెందిన ప్రముఖులు తమ వంతు సాయం చేయడానికి ముందుకు రావడం శుభపరిణామం. టాలీవుడ్తో పాటు స్వచ్ఛంద సేవా సంస్థలు ముంపు ప్రాంతాల్లో తమ సేవలను అందిస్తున్నాయి. బాధితులకు ఆహారం, నీరు అందించి మానవత్వం చాటుకున్నారు.